Hebrews chapter 9. Ἐκεῖν μὲν οὖν καὶ αἱ πρῶται δικαιώματα λατρείας ταῖτε ἅγιον κασμικαν. Σκηνὴ γὰρ κατασκευάσθη ἡ πρώτη ἐν ᾗ ἥτι λυχνία καὶ ἡ τράπεζα καὶ ἡ πρόθεσις τῶν ἄρτων, ἥτις λέγεται ἅγια. Μετὰ δὲ τὰ δεύτερα κατὰ πέτασμα, σκηνὴ ἡ λεγομένη ἅγια ἁγίων, χρυσοῦ ἔκουσε θυμιατήριον καὶ τὴν κιβωτὸν τῆς διαθήκης περικεκαλυμμένην πάντοθεν χρυσίῳ, ἐν ᾗ στάμνας χρύσῃ ἔκουσε τὰ μάννα καὶ ἡ ῥαβδὰς Ἀαρὼν ἡ βλαστήσασα καὶ αἱ πλάκες τῆς διαθήκης. Ὑπεράνω δὲ αὐτῆς Κερουβὶμ τάξεις κατασκιάζοντα τὰ ἱλαστήριον, περὶ ὧν οὐκ ἔστινοῦν λέγειν κατὰ μέρος. Τοῦτον δὲ οὕτως κατασκευασμένον εἰς μὲν τὴν πρώτην σκηνὴν διὰ παντὸς ἐσίασεν οἱ ἱερεῖς τὰς λατρείας ἐπιτελοῦντες. Εἰς δὲ τὴν δευτέραν ἅπαξ τοῦ ἐναυτοῦ μάνος ὁ ἀρχιερεὺς οὐ χωρὶς αἵματος ἅ προσφέρει ὑπὲρ ἑαυτοῦ καὶ τῶν τοῦ λαοῦ ἅγνα αἱμάτων. Τοῦτα δὲ λύντας τοῦ πνεύματος τοῦ ἁγίου, μήπω πεφανερώθαι τὴν τῶν ἁγίων ᾅδαν ἔτι τῆς πρώτης σκηνῆς ἔκουσας στάσιν, ἥτις παραβαλεῖ εἰς τὸν καιρὸν τὸν ἐνιστήκατα, καθ᾽ ἧν δῶρα τῇ καὶ θυσίᾳ προσφέροντι μὴ δυνάμεναι κατὰ συνείδησιν τελειώσαι τὸν λατρεύοντα. Μάνναν ἐπὶ βρώμησιν καὶ πάμισιν καὶ διαφόροις βαπτισμοῖς, δικαιώματα σαρκὸς μακρὶ καιροῦ διορθώσεως ἐπικείμενα. Χριστὸς δὲ παραγεννάμενος ἀρχιερεὺς τῶν γενομένων ἀγαθῶν διὰ τῆς μείζονος καὶ τελειωτέρως σκηνῆς, οὐκ ἱεροποιήτου, τοῦτ᾽ ἐστιν οὐ ταύτης τῆς κτίσεως, οὐδὲ δι᾽ αἵματος τράγων καὶ μάσχων, διὰ δὲ τοῦ ἰδίου αἵματος εἰσῆλθεν ἐφ᾽ ἅπαξ εἰς τὰ ἅγια, αἰωνίων λύτρωσιν ἱρόμενος. Ἦ γὰρ τὰ αἷμα τράγων καὶ ταύρων καὶ σπαδὰς δαμάλειος ῥαντίζουσα τοὺς κεκοινωμένους ἁγιάζει πρὸς τὴν τῆς σαρκὸς καθαρότητα, πόσῳ μᾶλλον τὰ αἷμα τοῦ Χριστοῦ, ὡς διὰ πνεύματος αἰωνίου ἑωτὸν προσῆναγκεν ἄμωμον τῷ Θεῷ, καθαριεῖ τὴν συνείδησιν ἡμῶν ἀπὰ νεκρῶν ἔργων εἰς τὰ λατρεῖν Θεῷ ζῶντι. Καὶ διὰ τοῦτα διαθήκης καινῆς μεσίτης ἐστιν, ὅπως θανάτου γενομένου εἰς ἀπολύτρωσιν τῶν ἐπὶ τῇ πρώτῃ διαθήκῃ παραβάσεων, τὴν ἐπαγγελίαν λάβωσιν οἱ κεκλημένοι τῆς αἰωνίου κληρονομίας. Ὅπου γὰρ διαθήκη, θάνατον ἀνάγκη φέρεσθαι τοῦ διαθημένου. Διαθήκη γὰρ ἐπὶ νεκροῖς βεβαία, ἐπὶ μήπατε ἰσχύει ὅτι ζῇ ὁ διαθήμενος. Ὅθεν οὐδὲ ἡ πρώτη χωρὶς αἵματος ἐγκεκαίνισται. Λαληθείσαις γὰρ πάσης ἐντολαῖς κατὰ τὸν νόμον ὑπὸ Μωυσέως πάντι τῷ λαῷ, λαβόντα αἷμα τῶν μάσχων καὶ τῶν τράγων μετὰ ὕδατος καὶ ἐρείου κοκκίνου καὶ ὑσώπου, αὐτὰ τε τὰ βιβλίον καὶ πάντα τὸν λαὸν ἐρράντησιν, λέγων· τοῦτα τὰ αἷμα τῆς διαθήκης, ἡς ἐνετείλατα πρὸς ὑμᾶς ὁ Θεός. Καὶ τὴν σκηνὴν δὲ καὶ πάντα τὰ σκεύη τῆς λειτουργίας τῷ αἵματι ὁμοίως ἐρράντησιν, καὶ σχεδὸν ἐν αἵματι πάντα καθαρίζεται κατὰ τὸν νόμον, καὶ χωρὶς αἱματεκχυσίας οὐ γίνεται ἄφεσις. Ἀνάγκη οὖν τὰ μὲν ὑποδείγματα τῶν ἐν τοῖς οὐρανοῖς τούτοις καθαρίζεσθαι, αὐτὰ δὲ τὰ ἐπουράνια κρίτασαν θυσίαις παρὰ ταύτας. Οὐ γὰρ εἰς χειροποίητα εἰσῆλθεν ἅγια Χριστός, ἀντίτυπα τῶν ἀληθινῶν, ἀλλ᾽ εἰς αὐτὸν τὸν οὐρανὸν νοῦν ἐμφανισθῆναι τῷ προσώπῳ τοῦ Θεοῦ ὑπὲρ ἡμῶν. Οὐδ᾽ ἵνα παλλάκεις προσφέρῃ ἑαυτὸν, ὥσπερ ὁ ἀρχιερεὺς εἰσέρχεται εἰς τὰ ἅγια κατ᾽ ἐναυτὸν ἐν αἵματι ἀλλατρίῳ, Ἐπεὶ ἔδε αὐτὰν παλλάκις παθεῖν ἅπ᾽ ᾷ καταβολὴς κασμοῦ, νῦν δ᾽ ἦ ἅπαξ ἐπὶ συντελείᾳ τῶν αἰώνων εἰς ἀθέτησιν τῆς ἁμαρτίας διὰ τῆς θυσίας αὐτοῦ πεφανερωται, καὶ καθ᾽ ἅσαν ἀπάκηται τοῖς ἀνθρώποις ἅπαξ ἀπαθανεῖν μετὰ δὲ τοῦτα κρίσις, οὕτως καὶ ἅ Χριστάς, ἅπαξ πρασινεκθὲς εἰς τὰ παλῶν ἀνενεγκὴν ἁμαρτίας, ἐκ δυτήρου κορὶς ἁμαρτίας ἀφέσεται τοῖς αὐτὰν ἀπεκτικαμένοις εἰς σωτηρίαν.